ఎందుకంటే సీట్ బెల్ట్ ఎక్కువ పోయినా ఫెయిల్ చేసేస్తారు ఆర్టీ ఆఫీస్లో. అందుకని మీరు ఫస్ట్ గేర్ వేసుకోండి, క్లచ్ పూర్తిగా తొక్కండి, బ్రేక్ మీద కాలు అనేది ఉంచండి. ఈ తాళం ఆన్ చేసినప్పుడు కూడా గేర్లో ఉందో లేదో చూసుకుని ఆన్ చేయండి. తర్వాత లైట్గా మీరు బండి చాలా లైట్గా క్లచ్ అనేది స్లోగా వదులుతూ, యాక్సిలేటర్ అనేది చిన్నది, చాలా చిన్నది, బండి మూమెంట్ తెలిసిపోద్ది మనకి, అంత చిన్నగా అనేది వదలాలి. క్లచ్ ఇలా సగం వదిలినట్టే యాక్సిలేటర్ అనేది చిన్న తొక్కాలి, చిన్న తొక్కితే బండి అనేది మూవ్ అవుద్ది. దాన్ని బట్టి ఏంటంటే కొత్త వాళ్ళు కొద్దిగా టెన్షన్ అనేది వదిలేయాలి, లేకపోతే బండి తీయలేరు. మీరు ఆర్డీ ఆఫీస్లో పక్కనే కూర్చుంటారు, ఇక్కడ మన సీట్లో అనేది పక్కనే కానిస్టేబుల్ కూర్చుంటారు. మీరు చాలా ఫ్రీగా ఉండాలి. అద్దం నుంచి కూడా మీరు వెనక్కి ఇలా అద్దం నుంచి బ్యాక్ సైడ్ చూడకూడదు, మనం చూసేదల్లా ఈ అద్దం నుంచి చూడాలి. జస్ట్ పక్కన ఉన్న మిర్రర్ నుంచి మాత్రమే చూడాలి. వాళ్ళు ఆల్రెడీ అక్కడ బ్రేకు ఫుల్గా చాలా చిన్నది ఇస్తారు క్లచ్ అనేది. మనకి ఈ బల్క్ ఉన్నట్టు క్లచ్ ఫుల్గా ఉండదన్నమాట. అందుకని మీరు డ్రైవింగ్ నేర్చుకునేటప్పుడు ఈ వీడియోలు కూడా చూసేటప్పుడు చాలా జాగ్రత్తగా వీడియోలు కూడా చూడండి. ఎందుకంటే వీడియో చూసినట్టు వచ్చేస్తాను చెప్పలేము. చాలామంది కొత్త వాళ్ళు అయితే చాలా జాగ్రత్తలు తీసుకొని చాలా బాగా నేర్చుకున్న వాళ్ళు కూడా ఉన్నారు. మ్యాక్సిమం చాలామంది వీడియోలు చూసుకొని నేర్చుకుంటారు. డ్రైవింగ్కి వెళ్ళే వాళ్ళు కూడా ఉంటారు. డ్రైవింగ్కి వెళ్ళే